堂堂王家大公子，却是冷落失风光。 哎，今日是我们三妹妹庙前日落生辰，风光一些，也是应该的。 这了风光也就罢了，这是这了姐姐的皇位。 父王岂能废章立约？ 父王如此宠爱三妹，为何不能废章立约？除非 让她失宠。心，怎么躲在这里念经啊？ 哎呀呀呀呀！过往山林无声，我上音不闻经，你怎么又读起来了？ 来见二位姐姐。 妹妹，父王今日摆下八卦神宴，为妹妹庆寿，吩咐八卦前来拜贺。 哎呀，真真是威风，体面得很呐！我这个大姐都没有这样的体面呢。你们看，哎呀，楼尼枕头，四双乌纱，好春丽呀！ 这般争来争去，何事休呀？哎呀，三公子，楼尼姑嫂都去拜迎高殿，不等了啊。 是啊。 哎呀，不好了，他们又打起来了。 有了高殿，为何还要打呢？ 打了，还想再打的，贪心不足。啊，你这是对父王不满么？ 哎，妹妹说的好有道理。大姐，我们不妨一同劝说父王，停止征战，怀民安宁。 哦，对对对对，我们一同劝说父王。 只怕父王听不进劝阻。 你是父王最宠爱的小公主，今日又是方旦，就当向父王讨个寿礼，求不应之礼。啊，我们姐妹同心，定能说服父王。 好。 好。日是你放的，父王有一份厚礼要送给你。 多谢父王，女儿我也正想讨一份礼呢。 好，只要我的小女儿想要，父王都可办到。你是要财富，还是要权力？ 父王，苗算我不求财富，不求权，但愿得官个平心天下安。 小女说话太无知，些官个怎能把天下中？ 天下遍地无际，怎能轻装？莫不是千真本，一手同观。 他是口许无言，尽管是错，规矩来。 父王且把母亲心，苗算无心犯龙颜，官民安宁，应真传，姊妹同心共心愿。 哦，你们也是这么想的？ 呀，父王，父王是沧海横流出英雄， 一定把子谁珍惜，唯愿得英明神武金国王寿比天，文武神龙千秋万代，一统江山，一统江山。 你们 好，这才是我的好女儿。你们呀，要好好教教三妹。 哎呀，父王，我们可不敢教训三妹。 哦。 实在她竟敢把父王您堂堂一代君王，当作随人践踏的蝼蚁。 还说你贪心不足，欲难平。 她把你父王都不放在眼里，哪还有我们这两个姐姐说话的份啊？ 父王，你 竟敢如此，大胆妄为！ 父王，苗算不敢，苗算无心犯上，只因怜惜蝼蚁一时失言，万望父王恕罪。 你呀，这个胡言乱语，定是这些滑稽看多了。 父王，三妹，滑稽嘛是不要看了，你该看看女儿经了。 你可是个要成家的人了。 成家？ 父王刚刚为你选了一门好亲事呢，你还不赶紧去谢过父王？ 父王， 父王为你精心挑选，驸马名唤韦铎。 韦铎？ 韦铎为大将军，他文武双全，才貌兼备。 父王，女儿虽未见过韦将军，但也闻得他英勇神武，气度非凡。可韦将军虽好，女儿我是真的不愿。疯了？莫非她真的疯了？ 父王，这也怪不得三妹，她天天吃素念佛，要修成菩萨。 怪不得父王和我们这些俗人啊，在三妹眼里，自然是罪孽深重了。 罪孽深重。三妹，父王圣明，你究竟听是不听啊？ 你真的要违逆父王之命吗？是女儿犯难从命。 好，孽女，孽女，来人！将她悉数赶出宫门。 父王，父王，父王，父王！姐姐，妙善就此拜别了。公主，榴莲陪着公主一起走。 三妹，不过一时糊涂成性。这荒山野寺，金枝玉叶的公主，怎会受得了呢？ 三妹生性固执，事已至此，倒让我放心不下了。 二妹，你素来计谋过甚，快想个法子，让妙善回来吧。 要逼妙善回来也不是难事，只要父王下得了狠心。今日已是9月19，妙善公主来到白雀寺整整半年，她若再不回宫，妙庄王定要迁怒我是大祸临头。这如何是好啊？事到如今，也只能狠下心了。各承担，这水还需我自己挑。 三公子，今日挑满100担水了吗？ 徒儿尽力。 你我可有约定，担不满8担，你就离寺回宫。 师太，妙善一定担满。 慢，你还自动担水。 哈，师太，这桶是漏的，怎么担得满8担水呢？ 担不满就离寺回宫。 玉莲，我去担水。 公子，你宁愿漏桶担水，也不愿回宫富贵。 师太，妙善既来寺院，绝不回头。还讲官礼？莫非是佛祖显灵，要把三公子灌满这100担水吗？公子他不记得是曾随你，已得佛门真心从。不为天意抗王命，助你归依成佛缘啊。多谢师太成全。 9月19，妙善公主出嫁归依。归依吧，我愿归依献于佛，千里出家来修行，哪怕红尘乱世马，一尘不染心清净。归依吧，我愿归依清净法，得入空门修道行，不恋人间福禄贵，了无挂碍花完命。归依山，我愿归依大众生，成病禅师来同行，苦功劳益无怨言，不做丹山听转音。卫将军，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  拜见大公子、二公子。 哎呀，免礼了，将军可知苗帅已皈依佛门了？ 公子他真的皈依了？ 还请将军前去阻拦。 我有法可去阻拦？ 父王震怒，已带兵去火烧白雀寺了。 烧寺？好，那就让大火去烧寺。 卫将军，难道你也疯了？ 公子大宋，怎能眼睁睁看着寺院遭殃？三公子本是天之骄女，出家也是一时任性，如今大祸临头，难道还有别路可走吗？他一定会回来的。传旨下去，御林军千人千担柴，万人万把火，为此不吃死，不许放走一人。来呀，与我杀！请坐。 陛下。 三公子苗传可愿回宫？ 三公子他不愿回宫。 来呀，与我杀尽生女！ 且慢！父王， 女儿一心许姻，父王为何苦苦相逼？ 堂堂公子，冷若生灵，岂不被天下人笑啊？ 天下人说我心窄，岂为笑话？ 你不怕天下人笑话，可父王我乃堂堂一国之君，岂容他人笑论？今日你若不回宫，我烧毁寺院，杀尽生灵。 父王！也不敢不归。来呀，带三公子回宫。 三公子，师太终会死尽，妙善太平了，此生难舍佛门，此心永留佛地。 来呀！与我将寺院300僧尼统统杀尽！ 父王！寺院无辜贫女何罪？父王为何要如此赶尽杀绝？ 佛门妖惑公子，背逆君王，死有余辜。 父王！女儿亦愿领旨回宫。 你生你佛门，可你的心呢？我的心，这心么？女儿拜别了。你。恭喜妙善公子，游历18层地狱，六道轮回，一柱擎天无敌花，早成无敌。大贵可曾？恭喜妙善公子。 恭喜妙善公子。落到受苦。妙善乃想发作请罪，妙善深情怨恨，世事苦难，故而死了残生。今日历经地狱，方知人世多少苦难，难以解脱。 哈哈哈哈哈哈！好个妙善，你已误得我一片苦心，父王此番地狱有礼。 拜见佛祖。 妙善，我视你莲花修行，从未人间最力修行，早证菩提，立地成佛。 多谢佛祖成就。 不过，你可记得，再不能自残伤生，不但不能修道成佛，还要坠入地狱，永世不得翻身。 妙善记下了，此去最远最难的路，妙善绝不回头。 茫茫大千世界，走尽天涯海角，觅得莲花开枝，便是你修道之地。去吧。 多谢佛祖。恭送妙善大师。哎呀呀呀！哎，这位大哥，你怎么往海里走呢？ 不往海里去，又往哪里去？浮云之身无处可去，不如一死一了百了。 哎，侬个子介高，相貌介好，怎会没得用场呢？你帮我们接个地吧。 我一个要去死的人，哪里还有什么接地的心思？ 哎，你帮我们接了地，你就是有用的人，就不用去死了。 这， 对对对，帮我们接地吧。请姑娘出题。 那请听好了。 有用无用，他知晓。 他是谁呀？ 他便是这两条鱼呀。从前千万条鱼陪不老，但姑娘放生了这两条鱼，就救了这鱼的命。对他们来说，这是有用，救一命是一命，怎能说无用呢？这位大哥，果然解得此题，这鱼就是你的了。这位大哥，我讲得对不对？我介好的相貌，怎会没得用场呢？不要再去大海寻死了。 风里来，雨里去，苦辣爹，阿娘都不认得哉。可惜，我太可惜哦。兄弟们，哎，好生活去喽！ 救不了人，救了一条鱼。 普度众生是善举，救鱼一命也是善行。就在一念之间，何况我还要请大哥助我渡海呢。 渡海？ 实不相瞒，我本是一个修行之人，适才见大哥见地放生，结有善缘，以成慧根，不知大哥可愿随我一起修行？渡海，是为寻觅求道之处，前途渺茫，生死未卜，你可想好了？ 求佛修真，万死不辞，我唯独愿随师父走遍天涯，寻得真道。 唯独妙庄公大将军。 正是。师父，请上座。 唯独你我各自珍重。 师父，只因我慧根不足。 不，将军发慧心灵。 只因我善念不足。 不，将军善心明己。 那为何不能做你的弟子呢？ 这，实不相瞒，我便是妙庄公三公子妙善。 三公子，你不是死了吗？ 妙善命不该绝，遵佛祖之命，阎王送我回阳修道。 那正好，你我一同求佛修道。 这， 只因你我曾有过婚约，故而心生芥蒂。师父适才说道，凡事皆因缘之际，若心不常念，方得清净。 心不常念，方得清净。 唯有放下少年，心不芥蒂，只愿随师父求佛修真，一证菩提。 放下，放下，放下。唯独今日起，你便是我的弟子了。 拜见师父。师父，请上船。妙善。 拜见佛祖。 此乃莲花呀，中有一名，名为普度，乃是你的修道之所，是你净瓶一尊，何日净瓶盛水，扬之法螺，便是你得道之时。去吧。 谢佛祖。杨枝落了，金瓶也有水了。莫非今日便是师父得道成佛之日？ 随心自在，此处正是，心存善念，即为真佛。 禀师父，有人求见。 是何人求见？ 乃妙庄王与二位公子，因穷兵黩武，征伐兵败，王爷王英家国难保，前来普陀寻僧故，求谒居士两处。 快请他们进来。 是。有请妙庄王与二位公子。 请僧故救救妙庄王黎民百姓吧。父王姐姐，请起。 妙庄王，你， 姐姐莫怕。随佛祖护佑，妹妹还阳修道了。 妙善，你真的没有死？ 拜见父王。 双双跪对女儿。 原来僧故就是三妹，哎呀，真是太好了！啊，快快施展仙法，帮帮父王吧。我尚未得道修成，怎施仙法？ 妹妹不知，有一高僧，却说此难非普陀僧故能救，不然， 不然怎样？ 不然，非要父王至亲至诚，以一笔一砚，以为人间，方可免除灾祸呀。 至亲至诚，一笔一砚。 是啊，是啊，这斩身之痛，谁能忍得？ 啊，原来如此，我也是至亲至诚呢。 师父，你可要牢记佛祖之许，万不可有一念之差呀。 啊，你不是那个与妙善缔约婚约的韦陀将军吗？ 过往之事，已是云散。如今韦陀已拜公子为师，同修佛道，与师父再无牵挂。你们回去吧。 这，就算修佛修道，也有父母相护。 难道你眼睁睁看着生灵涂炭，姐妹残生，国破家亡，而不施援手吗？ 我愿施仙法，救治家国。 师父，岂可此时前功尽弃，轻伤菩提呀！ 我意已定，不必阻拦。 师父。妙善，你竟要为我断臂还阳。今日本是师父得道之期，师父，你怎能枉费天机呀？ 妹妹。凡事皆在一念之间，心无杂念，方得清净。今日妙庄王不是父亲，也不是仇人，只是一个为众生求助之人。我施助便是，何来许多烦琐之是为父之罪，我不该贪婪好战，祸国殃民，不该固执蛮横，令儿死尽。千错万错，懊悔已晚，唯有一死，以尽天下。 父王！杀杀众生，皆为佛心，是凡是佛，皆在一念之间，这一念便可成佛。 师父，弟子深知你的苦心，可有真人能受地狱之苦？妙善。我不入地狱，谁入地狱？纵有千手千眼，也甘愿悬梁，救苦救难于天下众生。是。